আসসালামু আলাইকুম রহমতুল্লাহ। আমি জাহেদ আহমেদ, মুনতাহার বড় ভাই। গত 3 নভেম্বর, রোজ রবিবার আমার ছোট বইন মুনতাহা হারাইছে। 11 নভেম্বর রবিবার সেম ডেতে আমার বইনরে পাওয়া অইছে, মৃত অবস্থায় পাওয়া অইছে। সো এর ভিতরে বাংলাদেশর, দেশর বাইরে, দেশ ও দেশর বাইরে প্রত্যেকটা মানুষ যার যার জাগা থাকি আমার বইন খুঁজার স্বার্থে সর্বোচ্চ চেষ্টা করছে। পুরো বাংলাদেশ একটা গ্রামে পরিণত অইছে আমার বইনরে খুঁজার লাগি। আমি আমার পরিবার চিরকৃতজ্ঞ আপনারার কাছে। আপনারারে thank you দিয়া ছোট করতাম পারতাম নায়, বিকজ আপনারা যে পরিমাণ কষ্ট করছইন, এই কষ্টর লাগি আমরা চিরকৃতজ্ঞ। আমরা আল্লাহর কাছে দোয়া করমু আপনারার, আল্লাহ যেন আপনারার উত্তম প্রতিদান দেইন। আর আরোকটা জিনিস অইলো গিয়া, বর্তমানে কিছু কিছু মানষে দেখলাম ফেসবুকো আমার বইনর গান বাজনা ওগুলা ছাড়রা। আসলে ইটা ঠিক নায়। আমার বইন, নিষ্পাপ বইন মারা গেছে, ইসলামী সঙ্গীত ঠিক আছে ইটা, বিকজ আমরা সব অইলাম গি ইসলামী মাইন্ডেড। ইসলামী সঙ্গীত ঠিক আছে, বাট মুনতাহারে নিয়া যে গান বাজনা কররা, এগুলা ঠিক নায় ভাই। আপনারার পাও আতো ধরিয়া কইয়ার যে প্লিজ আপনারা ই গান বাজনা এগুলা বানাইবা না আমার বইন মুনতাহার লাগি, বিকজ তাই ছোট মানুষ, তাই নিষ্পাপ মানুষ। মুনতাহার শুভাকাঙ্ক্ষীরেও কষ্ট দিবা না, আর মুনতাহারে কষ্ট দিবা না প্লিজ। আপনারা কুনু ধরনর গান বাজনা মুনতাহার নাম নিয়া বানাইবা না প্লিজ, দয়া করি আল্লাহর ওয়াস্তে। আর ই পর্যন্ত আপডেট অইলো গিয়া মুনতাহার আসামিরে 5 দিনর রিমান্ড মঞ্জুর করা অইছে। তো আপাতত তারার রিমান্ড চলের, এখনো কুনু আপডেট পাওয়া গেছে না। ইনশাআল্লাহ, যদি কুনু আপডেট পাই ইনশাআল্লাহ। আর OC, DC, SP এরা আমরার বাড়িত আইছলা, ইনশাআল্লাহ তারা আমরার লগে কথা অইছে, আমার ফ্যামিলির লগে কথা অইছে, ইনশাআল্লাহ তারা as soon as update there every time. And অইলো গিয়া যে মুনতাহার বর্তমান যে আসামি যারা রিমান্ডো আছইন, তারার কাছ থাকি এখনো কুনু আপডেট পাওয়া গেছে না। ইনশাআল্লাহ আপডেট পাইলে আমি আপনারারে জানাইমু ইনশাআল্লাহ। আর আমার বইনর লাগি দোয়া করবা, আমার ফ্যামিলির লাগি দোয়া করবা। আর আপনারা যার যার জাগা থাকি যার যার ফ্যামিলির বাচ্চা কাচ্চা, ভাই বইন সবর টেক কেয়ার রাখবা ইনশাআল্লাহ। আর বিশেষ করি আবার কইরাম, যারা আমার বইনরে নিয়া গান বাজনা বানাইরা, প্লিজ ইটা করবা না প্লিজ। ইটা আপনারার, মানে আমরা as a Islamic minded people হিসাবে আমরা ইটা আমরার লাগি শোভা পায় না প্লিজ। এরকম কিছু করইন না জানি, ইটা মুনতাহারও কষ্ট অইবো, মুনতাহার শুভাকাঙ্ক্ষীরও কষ্ট অইবো। আর বিষয়টা এখন পর্যন্ত যেভাবে মানষে করের, মানষর এখনো পজিটিভিটি মাইন্ডেড আছে, প্লিজ ইটা গান বাজনা দিয়া মানষর মাইন্ডটারে নষ্ট করবা না please. Thank you. আসসালামু আলাইকুম রহমতুল্লাহ।